ชาร์จแบตไปได้นิดหน่อย โอปโปของปังปอน พร้อมจะใช้งานมื้ออื่น ชาร์จไว้ปังปอนแล้ว นี่นี่บ่มีหยังดอกจ้ะ มีอันหูฟังกับสายชาร์จเท่านั้น เก็บไว้เพิ่นมื้ออื่น มื้ออื่นเพิ่นสิได้ใช้ เอาให้มื้อนี้บ่ได้ดอก เพิ่นสิบ่ชาร์จแบต เพิ่นก็สิเปิดแงะ เปิดแงะ มันก็สิบ่เต็ม ไปซื้อมาแล้ว ก็เลยเอาไปเปลี่ยน ไหนๆ ซื้อก็ซื้อดีๆ ให้ลูก ก็เลยเอาไปเปลี่ยนกันมื้อนี้ เพิ่มเงินอีก เบ็ดเสร็จก็ อันนี้เครื่องนี้ 5,000 ค่ะ 5,000 บาท โอปโปรุ่นนี้เนาะ ก็สวยอยู่เด้ ลองถ่ายรูปก็ลองเบิ่งก็สวยอยู่นะ สวยอยู่นะ ก็โอเคอยู่ นี่ค่ะ เหมือนของแม่นั่นแหละ ขนาดเท่า ใกล้ๆ กันแหละกับของแม่ สวยอยู่ เหลือแต่น้องเพิ่นสิไปเฮ็ดแอปอันไลน์แอปหยังให้กัน กับเบอร์โทร เบอร์เทอ ย้ายหม่อง แค่นั้นแหละค่ะ งามอยู่ อยากได้หยังก็นั่นอยู่ อันนี้ก็โหลดเอา ปังปอนมันบ่ได้เล่นดอกเฟซ ก็เลยบ่โหลดเฟซโหลดหยังให้มันดอก สิส่ำนี่แหละ แค่ไลน์กับอันโทรศัพท์ แล้วก็เล่นดูหนังฟังเพลงของเพิ่นนั่นแหละเนาะ มันต้องเข้ายูทูบเนาะ ต้องโหลดยูทูบก่อน มันต้องไปใส่รหัสก่อน มันทันได้เฮ็ดให้ เดี๋ยวน้องเพิ่นก็สิจัดการให้นะ เสียบแบตก่อน เสียบให้มันเต็ม แล้วมื้อนี้ก็สิเอาไปให้เพิ่น เอาละ ได้ซื้อโทรศัพท์ใหม่ให้แล้ว ก็สบายใจ ได้สีชมพูมา คือของแม่ แม่ก็สีชมพู ของบีบีก็สีชมพูมั้ง หรือสีเงิน สีเงิน ทอง สีทอง ของบีบีสีทอง โอปโปคือกัน ของแม่ก็สีชมพู โอปโปคือกัน ได้คือกันแล้ว ก็โทรศัพท์เพิ่นมันเก่าแล้วพี่น้อง ตั้งแต่แม่น้อยซื้อให้หลายปีแล้ว เปลี่ยนแบตสองเทื่อแล้วนะ ก็เลยสงสารลูก ก็ซื้อให้ลูกซะ ได้มาแล้ว เฮาได้เห็นกับมือกับตา อันนี้บีบีก็พาไปเปลี่ยน ติดอันนั้นให้พร้อมค่ะ ติดกันรอยกระจก แบบกระจกให้พร้อม ให้เต็ม ใส่เคสโทรศัพท์ส่ำนี้ก็พอ เพราะว่าซื้อเป็นซองมาเพิ่นก็บ่ใส่ดอก เพิ่นมักซื้อแบบนี้เนาะ เหมาะสมกับเพิ่นแล้ว เรียบร้อยแล้ว นี่แหละของปังปอน ไปเบิ่งเพิ่นสิดีใจส่ำใด เพิ่นได้รับของเพิ่นนะคะ ค่อยมาดูกันนะคะ